이 소리 듣기 싫은 사람 여기 주목. 의자만 빼도 드르륵 나는 소리에 아랫집 눈치 보며 급하게 주문했었던 펠트형 가구. 처음엔 소리가 덜 나서 좋았는데 시간이 지나니 머리카락과 먼지김, 아랫면이 마모되면서 또 소리가 나더라고요. 그래서 구매한 스르륵 가구 패드캡. 그냥 다리에 딱 씌우면 끝인데 막 끌어도 소리가 거의 안 나요. 바퀴처럼 부드럽게 움직여서 무거운 가구 쓱쓱 옮기고 바닥 손상 없이 사용할 수 있어요. 세 가지 사이즈로 선택할 수 있고 화이트 색상으로 튀지 않아 아주 만족해요. 층간 소음과 바닥 긁힘 스트레스에서 벗어나고자 하면 이거 완전 추천.